나름두고 어딜 갔나 밤이 밤마다 그리워서 내게 미치하지 않는다 헌먹고 또 언젠가는 희망했네 약속 지워지겠네 가만히 뜨거라 가만히 뜨거워 아 뜨거워 사랑을 자꾸 가는데 아 뜨거워 진꽃은 그냥 알고 있겠지 아 뜨거워 박수도 안 주고 추다만 보네 박수도 안 주고 박수 한 번 쳐주세요 얼마나 얼마나 비장한가 봐봐 주쟁이나 석이 높고 사랑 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 이거 석유예요 석유 석유 입에 넣고 무모 내는 거여 저 배떼기 지지고 난리여 이제 또 이제 또 배를 지지고 지랄여 아 뜨거워 배도 지지고 저것이 옛날에 조폭 시신이라 아 뜨거워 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 야 그건 마시냐 아니 석유를 벌뻑벌뻑 그지 마시고 지랄여 아 뜨거워 아 뜨거워 아 뜨거워 아 뜨거워 아 뜨거워 아우 아 아 야 오빠가 돈 준다 돈을 벌시지 아 아 아 아 동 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 입에 석유가 있어요? 입에 석유가 있어요 지금? 어우, 박수 한번 써주시고요. 자, 석유를 입에다 먹고 석유를 뿜어내면서 불하고 동시에 붙인 거예요. 그러니까 이거 일반인들은 절대 못해요. 우리도 못해요. 박수 쳐주시고 또 마신다, 또 마셔. 석유를 먹고 나면, 불시험을 하고 나면 그다음에는 밥 못 먹어요. 여러분들도 아시잖아요. 얼마나 느끼하고 냄새나고 밥 못 먹어요. 그런데도 합니다. 자, 박수 쳐주시면서 반가운 나라 아, 반가운 나라 반가운 나라 거짓말이 챙겨야 할 뿐 사랑하는 꿈이었나 박수 좀 쳐주십시오 네 고생한다고 박수 쳐주시는데 다른 것도 없어요 그냥 열심히 사니까 애썼다 하면서 박수 쳐주시면 됩니다 저 돈 준 오빠 앞에 가서 한번 지져줘라 돈 안 준 사람한테는 지지지 말아요 돈 안 준 사람한테는 지지지 말아요 기념없이 살아가는 날들 내 청춘은 지나가도 나는 연 안 먹어 연 먹으면 큰일 나시는 분 지금 나오는 노래 CD 만 원이에요 CD 만 원이니까 CD 작아셔도 돼요 나처럼 거침없이 온 야 저기 또 먹어? 아니 뭐 오늘 술을 몇 번을 먹는 거야 난 가시나 뜨거운 길도 눛붙하게 전쟁하는 목표와 승리를 위해서 나는 연 안 산다 하시는 분 지금 나오는 노래가 여기 CD에 있어요 CD 2장 들었습니다 만 원이에요 지금 나오는 시기에요 지금 나오고 있어요 나 아침 없이 오늘도 배를 지지냐 달려간다 날씨와 뜨거운 길로 풋풋하게 전쟁하는 야 나도 다리 한번 지져볼까 노후와 승리를 위해서 나를 달려간다 자 박수 쳐주시고 애들한테 그려 너희들 공부 안하면 저러고 사니까 공부해 그러고 애들한테 교육을 시키대요 너 공부 안하면 저런게 주쟁이나 석여놓고 살아야 돼 자 동시에 박수 자 동시에 박수 아유 애썼어요 자 냄새 나고 돼요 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 고생하우 저 하늘의 꽃 푸른이 흘러가며 니네 감이 그리웠던 오우 고생하우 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 내 그 그 사랑 지금은 어디로 갔나 자, 박수 한 번 쳐주시고 남부할게요 자, 불쇼 보신 분들 큰 박수 한 번 쳐주시고 네, 우리가 이렇게 살아요 네, 손님들한테 좀 더 뭔가라도 더 보여드리기 위해서 351 0585 870363 351 0585 870363 네, 큰 박수 한 번 쳐주세요 네, 부대찌개 축제 저희가 해마다 오는데 네, 저희가 오늘도 또 늦게까지 하면서 또 불쇼 2탄 또 펜티쇼 3탄 뭐 이렇게 다 해야 되는데 네, 갓난아기가 뭐 이제 태어난 갓난아기가 있다고 그래가지고 저희가 6시까지만 마무리하기로 약속이 돼 있어서 여기서 마무리를 지을게요 어, 우리 자, 만순이한테 박수 한 번 쳐주시고 만순이 노래 한 곡만 더 듣도록 하겠습니다 무슨 노래였죠? 아니, 오빠 노래 하시겠지 어? 한글자막 by 한효정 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 하나의 첫사랑 하나의 첫사랑